울랄라 세션! 오케이 한 번 더! 아름다운 그 모습을 다같이 소리질러! 한 번 더! 더 크게 소리질러! 그 누구의 애니까 정말로 궁금하네 다같이 불러요! 모두 사랑하네 나도 사랑하네 모두 사랑하네 나도 사랑하네 준비됐나? 준비됐나? 울랄라 세션과 함께 즐길 준비됐어요! 손을 달래! 한 번 보면 두 번 보면 믿어보고 뽕도 짠 요리를 보고 선을 받고 모두 사랑하네 나도 사랑하네 모두 사랑하네 나도 사랑하네 자 왼쪽부터 모두 사랑하네 나도 사랑하네 다같이 할게요! 모두 사랑하네 나도 사랑하네 모두 사랑하네 모두 사랑하네 나도 사랑하네 한 번 보면 두 번 보고 믿어보고 뽕도 짠 요리를 보고 자리 봐도 아 다같이 불러요! 모두 사랑하네 나도 사랑하네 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 나도 사랑하네 아, 울랄라 세연입니다. 이쪽으로 서주시고요. 네. 야, 같이 옆에서 흥얼흥얼거리니까 그래도 이 취위가 좀 많이 가시는 것 같습니다. 자, 우리 많은 시민 여러분 계세요. 인사 부탁드릴게요. 네, 인사 드리겠습니다. 둘, 셋. 안녕하세요. 안녕하세요. 울랄라 세연입니다. 반갑습니다. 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 네. 저 소식 들었어요. 링에 오른다는 소식을 들었습니다. 준석 씨. 이게 뭐예요? 아, 이번에 저희가 자전 어린이들 돕는 자전 스포츠 대회가 있는데 거기서 저희가 축하 공연도 하고 네. 저희가 또 이중교 쪽인데 네. 킹복싱롤로 직접 또 대회에 참여하게 됐습니다. 아니, 그럼 평소에 킹복싱을 많이 하셨어요? 사랑했죠. 네, 그냥 보는 것만 좋아했는데 막상 요즘은 배우고 있는데 어렵더라고요. 어렵죠. 네, 쉽지 않더라고요. 우리 개그맨들 중에도 이승윤 씨가 가서 한번 매마를 갖고 내려왔고요. 네, 매마를 갖고? 네, 그 친구가 나이도 한 10살 어린 친구한테 매마를 100대마를 갖고 내려왔어요. 네, 네. 그리고 윤영빈 씨는 다행히 이겼고. 네, 네, 네. 가수는 또 여기서 우리. 저도 이기고 돌아와요. 꼭 이기고 들어오길 바라겠습니다. 네, 알겠습니다. 꼭 그래야 돼요? 이기고 들어와야 돼요? 알겠습니다. 멍두고 들어오면 안 돼요? 네, 네, 네. 자, 그리고 우리 울란한 세션 하면 퍼포먼스와 춤, 이런 퍼포먼스가 굉장히 강한 팀인데 제가 옆에서 봤어요. 근데 이런 춤은 누가 먼저 짜요? 누가 짜서 이렇게 해보자고 그런 아이디어를 내나요? 저희 보통 안무는 같이 만들고요. 네, 네. 네, 뭐 좀 서로의 생각들을 좀 딱 자유롭게 공유하는 편이에요. 네, 그렇습니까? 네, 네. 아니, 그 노래도 하고 춤도 맨날 보여주고 하는데 이걸 두 개 같이 병행하다 보면은 노래가 좀 엇박이 난다든지 좀 힘들다든지 그런 부분이 있을 것 같은데 네, 그거 어떻게 해결하나요? 어, 무대에서 사실은 그런 빈템들이 많이 있는데요. 네. 어, 저희가 또 재치 있게 넘기기도 하고요. 네. 네, 저희만 아는 그런 실수들도 있어서 맞아요. 네, 보시는 분들은 잘 모르실 수도 있어요. 그래. 우리끼리 한번 집어넣고 넘어오봅시다. 누가 솔직히 조금씩 맨날 틀리나요? 일단은 저희가 일단은 아니, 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 아니. 저희 대답은 안 하겠습니다. 알겠어요, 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 알겠어요. 일단은, 네. 알겠어요, 알겠어요. 들으니까 소감이 어때요? 어, 여러분들이 아시는지 모르겠어요. 아, 그래요? 예, 옛날 소리를 들어요. 제가 동생들인데 아, 형 이러면서 혼자 반대쪽으로 가고 그런 느낌이네요. 네, 그거 좀 부끄럽네요. 하하하하하하 알겠습니다. 어, 중앙선거관리위원회에서 서포터즈로 우리 울랄라 세션이 위촉이 됐다고 합니다. 박수 한번 부탁드릴게요, 여러분. 감사합니다. 서포터즈로 어떤 활동을 하고 계십니까? 어, 우선은 뭐 깨끗하고 바른 선거를 위해서요. 선거 캠페인에 참여해서 뭐, 재능 기부하고 있고요. 뭐, 다양한 공연에 좀 저희가 또 참여하고 있습니다. 네, 알겠습니다. 여러분, 근데 우리 울랄라 세션 이렇게 인터뷰하는 것도 있지만 노래 듣는 게 더 중요한 것 같아요. 다음 곡이 더 준비가 돼 있죠? 그렇습니다. 잘 됐어요. 그러면 박수로 다음 곡 모셔보도록 하겠습니다. 울랄라 세션! 네, 다음 곡 바로 줄게요. 네, 고맙습니다. 네, 고맙습니다. 네, 고맙습니다. 네, 고맙습니다. 여러분들, 아시는 분들 같이 불러요. 다 같이 불러요. 오, 내 눈 속에 너 그리고 네 눈 속에 나 아실지 야근처럼 반짝거리래 너는 날 잘하는 샤디 나는 널 깨우는 카피야 그대와 나의 마음이 아름다운 밤이 영원하도록 집에 가지 마 자 여러분 박수 박수 배가 몇 시까지 집에 가야하니 헤어지기 싫어 어떡하지 눈 딱 감고 말이야 후딱 맞춰돌자 넌 말아 나 이제 시작이야 오늘 방향이야 오지 않아 정량 전화 걸어 엄마에게는 된다고 친구네 집이라고 배털이 없다고 전화기 크라고 세상 간섭받지 않는 우리 아무것도 상관없는 우리 아낌없이 당기 없이 우리 베이비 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 아름다운 거 나같이 해소를들 아름다운 거 나같이 해소를들 아름다운 거 나같이 해소를들 아는 내가 널 좀 사랑한다 역사는 기쁨과 이루어진다 감성 충만한다 감성 충만한다 감성 충만한다 다시 감성 충만 감성 충만 아무것도 상관없는 우리 아낌없이 당기 없이 우리 베이비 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 아름다운 거 한 번 더 한 번 더 소리들 춤추고 더 상관없는 우리 아름다운 거 와우 와우 워우 아무 뻔한 세상 가서 빠지않는 우리 아무것도 상관없는 우리 아낌없이 남기 멀씨 우리 베이베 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 아름다운 머리 감사합니다 여러분들 많이 추우시죠? 손 많이 시려올텐데 저희가 손머리 위로 팍 치라고 해서 막 마음이 좀 아파요 손 따갈까봐 괜찮아요? 네 이렇게 추운 날씨에도 불구하고 정말 많은 분들 뒤에까지 계시는데 뒤에 계신 분들도 안녕하세요 반갑습니다 정말 많은 분들이 계시네요 여기 공원이 상당히 좋네요 네 공연에 특화되어 있는 그런 장소인 것 같아서 저희도 공연하는 입장에서 정말 행복합니다 이제 마지막 곡인데요 마지막 곡 제외드리고 올라가도록 하겠습니다 마지막 곡은 아무래도 신나게 가는게 낫겠죠? 그럼요 신나는 곡이 낫겠죠? 알겠습니다 저희 마지막 곡으로 스윙베이비라는 곡 제외드리면서 올라가도록 하겠습니다 같이 함께 해주실거죠? 알겠습니다 코트로 도민씨 느낌있는 인사말 한마디 부탁드릴게요 앞으로 더 많이 추워질 겨울이잖아요 가을이 너무 빨리 지나간 것 같아서 좀 아쉬운데요 여러분들 감기 조심하시구요 그러니까요 운동도 열심히 하셔서 건강한 겨울을 하셨으면 좋겠습니다 좋은 말씀 감사드리구요 지금까지 온 라 라 세션이었습니다 감사합니다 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 에이 어우 흠 열 오우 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 에이 고맙고 하늘을 뺏기는 마찬가지로 그냥 분명해 날 보고 살짝 웃는 그대 그 미소가 정말 궁금해 그대도 내 맘 것 같은지 아니면 나 그냥 비웃는 건지 Oh man! 맘이 걷는 죄에게 다가온 그대 아들 없이 내게 어수워 내 가슴 눈빛에 Oh man! 정신없이 그대 앞에 있는 Oh man! 그리고 나와 눈을 바치고 Oh sweet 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 my baby bing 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 나와 돌아봐 Oh 진지로운 내 향기가 내 baby oh Sweet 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 my baby bing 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 your love to me oh 내 맘속에 쉬울 수 없는 밤으로 갈게 Yes! I do and love and love and love and love and love and love You better go the dark but the better baby stop it in 50's from your world Oh hit the browsing Oh yeah! Don't you come back no more no more no more no more no more Oh hit the browsing Don't you come back no more what you say? 스윙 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 마 베이베 You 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 got you baby Love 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 me baby Come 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 to me 스윙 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 마 베이베 빙빙빙 나와 돌아와 싱싱 싱그러웁 때 향기가 내 베이베 스윙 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 마 베이베 Bring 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 your love to me All the way baby 맘속에 진수 없는 바보란게 It's best Everybody love you! 감사합니다 멋있었어요 수고했어요 수고했어요 수고했어요